이거는 TV 볼트 임금입니다. 오늘은 짜잔 쿠키를 옆에 두고 같이 한번 게임을 해보도록 하겠습니다. 쿠키 귀여워요. 너 영상에 나올 거야? 유튜브에 나올 거야? 야냐냐냐냐. 귀여워. 일단은 다음 이거 한번 세팅을 해놓고 다시 한번 킬게요. 아 세팅을 했다. 자 그럼 일단은 가위바위보를 해보겠습니다. 자, Rock, scissors, paper. Rock, scissors, paper. 아, 저부터 할게요. 돌리도록 하겠습니다. 방법은 요거 하면은 안 하는 거고 요거 하면은 이 하양 3개 그리고 이거 걸리면은 파랑 3개 그리고 이거 하면은 아무 색이든지 상관없이 그냥 자기가 골라서 3개를 하면 돼요. 엄마이 잘못. 하나, 둘, 셋. 흰색 3개입니다. 한번 해봐요. 조심. 헐. 펭귄 발라당 실화. 야, 너 다시 일어서. 우리 쿠키는 잘했어요. 쿠키는 잘했어요. 쿠키. 쿠키 귀엽죠? 귀여우신 분들, 저희 양족입니다. 저희도 양족이죠. 저 안 하는 걸 걸렸어요. 나 행운이야. 응, 다시. 흰색 3개. 또 흰색. 또 발라당? 자, 다음은 됐어요. 좋았어요. 야, 너 일어서. 펭귄. This is penguin. Hi, 나- penguin. 뭐냐 이거? 헐, 나 너무 잘 돌려. 파란색이. 볼트가 생각난다. 물론 볼트지만. 야, 삐처리 좀 해줘. 삐. 자, 제가 해보도록 할게요. Here you 안 are. 하는 거. 파란색 3개. 2개. 2개. 2개 한 번에. 됐어요. 오, 자, 그럼 저죠? 안 하는 안 하는 거. 나 행운아야. 안 하는. 저기요, 빨리 돌려. 잡고 돌려. 아니. 하나, 둘, 셋. 아무거나 3개. 뭐 하실 거예요? 파란색이요? 한 번에 3개다. 첫. 과연? 파란색이. 오, 됐다. 핑크 살짝 위험해요. 흰색 3개. 와, 이겼습니다. 있어요. 자, 그러면 한 판 더 해보도록 하겠습니다. 이번에는 자, 이번에도 쿠키랑 같이. 쿠키 귀여워. 두두두두두. 따다다다다. 자, 일단은 다시 제가 가위바위보. 졌어요. 나 왜 맨날 져? 안 근데 한다. 아까 2번 걸린 것 같은데. 응? 뭐야? 다시. 자, 어떻게 돌리나? 어디 가서? 헐. 흰색 3개. 나 초능력 있나 봐. 아하. 얘는 왜 맨날 넘어져? 그러니까. 약한 척하는. 하세요. 이건 선이야, 선. 손이야? 다시 돌려. 파랑. 3개. 저기 이거 내 거야. 홍홍홍. 왜 자기 걸 놔두고 그래요? 에이. 진짜. 맞다. 얘 세우는 거 깜빡했네. 얘 왜 맨날 넘어져? 자, 하세요. 합니다. 안 뭐야? 한다. 아니야, 손이야. 손이야. 선이죠? 왜? 안 함. 짠. 고양이 옆에 앉음. 고양이 확대 영상이야. 그냥 바로 옆에 앉은 것 뿐인데. 그래? 미안해. 고양이를 깔아뭉갠 건 또 아니고 무슨. 또 선? 야광이었다. 좀 작아주세요. 야광이었다. 파란색. 하나, 둘, 셋. 야광이. 볼트 엄마. 좋았어. 핑크 살짝 불리해지는데. 안 하. 좋았어. 응? 과연? 아무거나 3개. 야, 너 제발. 나 펭귄을
할 뻔했어. 이건 아님, 이건 아님. 아니면 솔직히 아님. 이건 솔직히 아님. 그래서 펭귄 학대 시작. 하지 마. 끝. 나의 사례. 뭔 끝이야? 네가 하는 게 끝이라는 뜻이지. 흰색 세 개. 오, 아! 이겼습니다. 야, 자, 너 오늘 게임은 좋다. 자, 오늘은 이 펭귄 게임을 한번 해봤는데 어땠나요? 재밌었나요? 재밌었으면 구독과 좋아요 꾹 눌러주세요. 이렇게 말이죠. 꾹꾹 학대 아님. 자, 그러면 안녕. 안녕. 토끼도 인사해. 인사해. 안녕. 안녕. 귀여워. 안녕. 자, 여러분 인사하세요. 안녕.